ప్రైజ్ ద లార్డ్, హల్లెలూయా. శుభోదయం. మన ప్రభువైన యేసుక్రీస్తు నామముపేట దేవుని బిడ్డలైన మీ అందరికీ ఉదయకాలపు శుభములు తెలియచేస్తున్నాము. మన కర్మెల్ రివైవల్ మినిస్ట్రీస్ ద్వారా దేవుడు అనుగ్రహించుచున్న ఈ అనుదినపు అభిషేక వర్తమాన కార్యక్రమాలు మీకు ఆశీర్వాదకరంగా దేవునికరంగా ఉన్నాయని, ప్రభు కృపను బట్టి మీ ప్రార్థన బట్టి ఈ పరిచర్య విధంగా కొనసాగడానికి ప్రభు సహాయం చేస్తున్నారు. నాతోటి దావిజనులు, అలాగే దేవుని బిడ్డలు, దూర ప్రాంతంలోను దగ్గరలోనూ ఉన్నవారు, సంఘస్థులు, అలాగే నా స్వజనులు, నా తల్లి, నా ఇంటి వారు, ఈ విధంగా ఈ పరిచర్య నిమిత్తం అనుదినం ప్రార్థనలో జ్ఞాపకం చేసుకుంటూ మీ యొక్క అద్భుతమైనటువంటి దైవ సంబంధమైన మీ సహాయాల్ని ప్రార్థనాపూర్వకంగా ఈ పరిచర్యకు తోడ్పాటును మీరు అనుగ్రహిస్తున్నందుకు మరోసారి హృదయపూర్వకంగా మీకు వందనాలు తెలియచేస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, దైవజనుడైనటువంటి దావీదు రాసినటువంటి కీర్తనలో నుండి ఓ మాటను మనం ధ్యానించుకుందాం. 6వ కీర్తనలో వ్రాయబడినటువంటి వాక్యాన్ని మనం చదువుకుందాం. 6వ కీర్తన 8వ వచనంలో వ్రాయబడినటువంటి మాట, యెహోవా నా రోదన ధ్వని విని ఉన్నాడు అని ఆయన తన కీర్తనలో రాస్తున్నాడు. సో దేవుని బిడ్డలైన మనం దినదినము ప్రార్థన చేస్తున్నాం. ఈ ప్రార్థన ఓసారి మన యొక్క పరిస్థితుల కంటే, మన యొక్క ఎదుర్కొంటున్నటువంటి స్థితిగతుల కంటే, మనం అనుభవిస్తున్నటువంటి అనుభవాల కంటే ఒకసారి చాలా భయంకరంగా, వేదనకరంగా మారి ఉండొచ్చు. ఆ సందర్భంలో ఈయన అంటున్నటువంటి మాట ఏంటంటే, యెహోవా నా రోదన ధ్వని విని ఉన్నాడు. హల్లెలూయా. దేవుని బిడ్డలుగా ఈ రోజున మనం గమనించాలి, ప్రతిదినం నువ్వు చేసే ప్రార్థన వ్యర్థం కావట్లేదు. ప్రతి ప్రార్థనకు దేవుడు ఖచ్చితంగా సహాయం చేస్తాడు, సమాధానం అనుగ్రహిస్తాడు. సో నీ యొక్క ఆవేదన, నీ యొక్క కన్నీళ్ళు, నీ యొక్క దుఃఖం, నీ యొక్క సమస్యలు, వీటన్నిటి మధ్యలో నీవు మనుషులకి కాక దేవాతి దేవునికే నువ్వు చేస్తున్నటువంటి ప్రార్థన ఖచ్చితంగా ఆయన ఆలకించి నీకు సహాయము చేయవాడుగా దేవుని యొక్క దాసుడు, కీర్తనాకారుడు ఆయన చెప్తున్నటువంటి మాట. మరి ఈ రోజున మనం దేవుని లేఖనంలో ఉండే కొద్దిమంది జీవితాలను గమనించినప్పుడు ఖచ్చితంగా వారున్న స్థితిలో, వారున్న ఆవేదనలో, వారు ఉన్నటువంటి ఆ యొక్క మార్గాలలో వారు దేవునికి మొరపెట్టిన సందర్భంలో దేవుని వద్ద నుండి వారికి వచ్చినటువంటి సహాయాన్ని మనం లేఖనాల ద్వారా గమనించవచ్చు. ప్రైజ్ ది లార్డ్, హల్లెలూయా. పితరుడైన యెహోషువ జీవితంలో మనం గమనించినప్పుడు ఆయన దేవుని యొక్క వాగ్దానం ప్రకారంగా, దేవుని యొక్క కృపచేత మోషే తర్వాత నాయకత్వ బాధ్యతలు తీసుకొని యోర్దాను దాటి యెరికోను జయించారు. యెరికో కూడా యెహోషువ నాయకత్వంలో స్వాధీనం అయిపోయింది. ఆడు తర్వాత మనం గమనించినప్పుడు చిన్న పట్టణంగా ఉన్నటువంటి హాయి మీద వీరు ఓడిపోయారు. అప్పుడు యెహోషువ దేవునికి ఇలా ప్రార్థన చేశారు, అయ్యా ఈ చిన్న పట్టణమే హాయి, ఈ చిన్న పట్టణం మీద మేము ఓడిపోయామని ఈ కనానులో ఉన్నటువంటి వారందరికీ తెలుస్తుంది. అప్పుడు మేమేం చేస్తాం? వీళ్ళందరి ముందు మేము చాలా తక్కువ కదా, వీళ్ళందరూ ఖచ్చితంగా మేము ఓడిపోయామని తెలుసుకున్న తర్వాత మా మీద వీళ్ళు గొప్ప టార్గెట్ చేస్తారు, వీళ్ళ చేత మేము నిర్మూలమైపోతాం అంటూ ఆవేదనతో, రోదనతో, కన్నీళ్లతో ఉదయం నుండి సాయంకాలం సూర్యుడు అస్తమించేంత వరకు ఉపవాసంతో దేవుని సన్నిధిలోకి వెళ్ళి ఆ నేల మీద ఆయన నుండి బూడిదలో కూర్చొని దేవుని సన్నిధిలో ఎంతగానో ప్రార్థన చేస్తున్నాడు అని దేవుని యొక్క లేఖనం తేటకొచ్చు. అలాంటి రోదన చుట్టూ ఎంటర్ అయిపోయారు. ఇప్పుడు ఒక విధంగా సింహాల బోనులోకి వెళ్ళిపోయినట్లుగా చుట్టూ సరౌండింగ్ మొత్తం సింహాలు ఉన్నాయి, ఇతను ఒక్కడి మధ్యలో ఉన్నాడు. ఇలాంటి పరిస్థితి, రోదన, వేదన, ఆవేదన. ఈరోజున నీవు అనేకుల ద్వారా చుట్టుబడి ఉన్నావా? అనేక సమస్యల చేత చుట్టుబడి ఉన్నావా? అనేక వేదనల చేత, అనేక నిందలు, అవమానాల చేత నీవు చుట్టుబడి ఉన్నావా? సరౌండ్ చేయబడి ఉన్నావా? దేవుని బిడ్డలారా, ఒకసారి ఆలోచించండి. ఆ స్థితిలో నుండి, ఆ చోటు నుండి మనము దేవునికి మొరపెట్టడం ప్రారంభిస్తే నిశ్చయముగా నీ స్థితి నుంచి ఆయన నిన్ను విడిపించి వాడై ఉన్నాడు. నీకున్నటువంటి
ఆ చుట్టూ ఉన్నటువంటి ఆ సరౌండింగ్స్, నిన్ను చుట్టుకొని ఉన్నటువంటి పరిస్థితులు, ప్రభావం, మనుషులు కావచ్చు, పరిస్థితులు కావచ్చు, మరి ఇంకే ఏ ఇతర కారణాలైనా కావచ్చు, వాటన్నిటిలో నుండి దేవుడు నిన్ను తప్పకుండా విడిపిస్తాడు. నీ ప్రార్థన, నీ రోదన వ్యర్థంగా కాదు. దేవుడు పరము నుండి ఖచ్చితంగా నీకు ఆయన సహాయం చేస్తాడు. సంవత్సరం ప్రారంభమైంది, 6 నెలలు గడిచించాయి. 7వ నెలలో కూడా దరిదాపుగా 15 రోజులు అయిపోతుంది అంటూ నువ్వు కృంగిపోతున్నావు కదా, వేదన చెందుతున్నావు కదా. కానీ పరము నుండి దేవుడు మనందరికీ చెప్తున్నటువంటి మాట, తన యొక్క లేఖనాలని జ్ఞాపకం చేస్తూ చెప్తున్న మాట, పితరుడైన దావీదు ఏ విధంగా రోదనలో ఉన్నప్పుడు ఆయన చేసిన రోదనను నేను ఎలా ఆలకించానో, అలాగే నేను మిమ్మల్ని మీ ప్రార్థన ఆలకించి మీకు సహాయం చేస్తానని దేవుని యొక్క ఆత్మ మనకు ఈ రోజున అభయం ఇస్తున్నాడు, ధైర్యపరుస్తున్నాడు. దేవుని బిడ్డలారా, ఆలోచించండి దేవుని యొక్క వాక్యాన్ని. దావీదుకు కలిగిన శ్రమలన్నిట్లో నుండి దేవుడు ఆయన్ని విడిపించాడు అని రాయబడి. కాబట్టి నీకున్నటువంటి శ్రమలు, నీకున్న బాధలు, నీకున్న కష్టాలు ఏమైనా సరే వాటన్నిటి నుండి ప్రభు నిన్ను విడిపిస్తాడు. ధైర్యం తెచ్చుకో, విశ్వాసంతో ప్రార్థన చేయి. ఖచ్చితంగా దేవుడు నిన్ను ఆశీర్వదిస్తాడు. ఆయన మార్గాల్లో ఆయన యొక్క ఆత్మచేత నువ్వు నడిపించబడేటప్పుడు దేవుని యొక్క సన్నిధిలో ఆయన మీద ఆధారపడి ముందుకు కొనసాగించబడు. ప్రభు తప్పక నీకు సహాయం చేస్తాడు. ప్రార్థన చేసుకుందాం. ప్రేమగల తండ్రి, మీ పాదాలు స్తోత్రాలు. ఈ ఉదయకాలమందు నాయన నాతో మాతో మీరు మాట్లాడి మమ్మల్ని మీరు ధైర్యపరిచారు. అవును, మాకు కలుగుతున్న రోదనలు, వేదనలు, అయ్యా చుట్టూ ఎన్నో సమస్యలు, పోరాటాలు, వీటన్నిటి మధ్యలో ప్రభా మీ యొక్క లేఖనాల ద్వారా అయ్యా పితరుడైనటువంటి దావీదు యొక్క రోదనను మీరు ఆలకించి ఆయనకి విడుదలిచ్చినట్లుగానే ఈ రోజున ప్రభా మా అందరి జీవితాల్లో, మా ఒక్కొక్కరి బ్రతుకుల్లో మేము ఎదుర్కొంటున్న రోదన విషయాలలో, ఆ పరిస్థితుల మధ్యలో మీరే మాకు సహాయం చేస్తారు, మా కన్నీళ్లు తుడుస్తారు. అయ్యా మేము మీ యొక్క స్వారూప్యం, మీ బిడలం, మీ చేతి పని, అంత మాత్రం కాదు, మీ రక్తము చేత మమ్మల్ని విమోచించారు. మాకు ప్రాణాత్మ శరీరాలు మీ ద్వారానే అనుగ్రహించబడి ఉన్నాయి. గనుక ఈ యొక్క సమయంలో ప్రభా మీ యొక్క సన్నిధిలో మా రోదన విషయాల్లో, కన్నీళ్ళు, బాధల విషయాల్లో మీకే అప్పగిస్తూ, మీకే వాటిని తెలియచేస్తూ, మా రోదన ధ్వని మీకే వినిపిస్తూ, అయ్యా మీ ద్వారా మేము విశ్రాంతి, నెమ్మది, సహాయము, ఆనందము, సంతోషము కలిగింప చేయబడేటట్లుగా మీ పాద సన్నిధిలో నిరీక్షణతో, సహనముతో కనిపెట్టుకుంటూ అయ్యా మీ యొక్క కృపలో మేము నడిపించబట్టుకు సహాయం చేయండి. ఈ మాటలు వింటున్న నీ బిడ్డలందరినీ మీరు ధైర్యపరిచినందుకు స్తోత్రం. దీవించండి, బలపరచండి, సహాయం చేయండి. ఘనమైన నామం తెచ్చుకోమని. ఎవరైనా వేదనలో, కన్నీళ్ళలో, దుఃఖంలో, అనారోగ్యంలో, అలాగే నా ప్రభా ఏదైనా సమస్యల్లో ఉన్నారేమో వారందరికీ మీ సహాయమును అనుగ్రహించి కృప చూపించారు. యేసునామమున ప్రార్థించి పొందున్నాము తండ్రి, ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు కృపయు, తండ్రి అయిన దేవుని ప్రేమ, పరిశుద్ధాత్మిక అన్యోన్య సహవాసం, సమాధానం ఇప్పుడు ఎల్లప్పుడు సకల పరిశుద్ధులకి మనకును ప్రభు రాకడ పర్యంతం కృపతోడై ఉండి నడిపించును గాక. ఆమేన్, ఆమేన్. హల్లెలూయా. ప్రభు అందరికీ వందనాలు. నిత్యం ప్రభునిగా ఆ విధంగా సహాయం చేసి సహాయకుడిగా నిన్ను ఆయన బలపరిచి నడిపించును గాక. కృప నీకు తోడుగా ఉండును గాక. ఆమేన్.